అట్లనే ఇంకొక విషయం ఏంటంటే చాలా విప్లవోద్యమంలోకి పోయినటువంటి అన్నల గురించే పాటలు ఎక్కువ ఉంటాయి కానీ బిడ్డల గురించి చాలా తక్కువ ఉంటాయి. కానీ నాకు బాగా ఇష్టమైనటువంటి పాట కూడా ఒకటి ఉన్నది. ఉద్యమంలోకి పోయినటువంటి బిడ్డ గురించి ఒక తల్లి ఎక్కడైనా కనిపించకపోతుందా, ఈ ఊరేగింపులో నా బిడ్డ ఉంటదేమో, ఈ ఊరేగింపులో పాట పాడుతుంటూ పోతుంటే ఆ కోరస్లో నా బిడ్డ ఉంటదేమో, ఇంటి ఏనుగుల మీద ఏమన్నా ఇంత అలికిడి అయిందంటే నా బిడ్డ వస్తుందా అయిందని చూసే తల్లి ఆవేదన ఎట్లా ఉంటది అనేటువంటి దానికోసం ఒక పాట గురించి పాట ద్వారా మేము పాడి చాలా ఆ వేదికల మీద పాడినాము. మీరు కూడా వినే ఉంటారు అనుకుంటాను. బిడ్డ నీకు దీవెన కన్న బిడ్డ నీకు దీవెన, బిడ్డ నీకు దీవెన కన్న బిడ్డ నీకు దీవెన, 9 మాసాలు మోసిన ఒడినే ఉయ్యాల చేసిన, నా ఇంటి గడపల్ల మెరిసిన ఏ అయ్య చేతుల్ల పోసిన, నన్నెత్తు కావంగా ఏడుస్తామనుకుంటే నన్నెత్తు కావంగా ఏడుస్తామనుకుంటే దినదిన గండం నీకమ్మా, కారడవి వార్తేమి విందునమ్మా, బిడ్డ నీకు దీవెన కన్న బిడ్డ నీకు దీవెన, బిడ్డ ఇంటి ఎనుగుల మీద పిట్టల కిలకిలలు నీ పలుకులనుకుంటేనే ఓ బిడ్డ నేనులికి పడుతుంటేనే, గడిగోడల మీద గరుక ములిసిన గుర్తు దొరల భూముల సాలలో నీ నీడ ఎర్ర జెండ ఎగిరేనే, పేదలే హద్దులుగా ధర్మ యుద్ధాలు ఆగకుండా సాగేనే, రక్తాలు ఏరులయ్యి పారేనే, తల్లి బిడ్డల ఉసురు దొరల గంటల కెసరు, తల్లి బిడ్డల ఉసురు దొరల గంటల కెసరు తగిలి సచ్చిన్నాడు కలిసేమో కాలంలో, బిడ్డల్లార వందనం కన్న బిడ్డల్లార వందనం, బిడ్డల్లార వందనం బిడ్డల్లార వందనం, వీర వనితల్లార శూర వనితల్లార విప్లవాల వందనం, మీకు కన్న తల్లుల వందనం, విప్లవాల వందనం మీకు కన్న తల్లుల వందనం, విప్లవాల వందనం మీకు పోరు తల్లుల వందనం, విప్లవాల వందనం మీకు కన్న తల్లుల వందనం.